왔어. 아저씨야. 술 마신 후에 몇 시간이 지나야 운전이 가능할까? 간편하게 어디서든 혈중 알코올 농도를 체크할 수 있는 음주 측정기야. 기계 버튼 누른 후 15초의 예열 후 블로우가 뜨면 후 불어주면 기계에서 3초 후 알림과 함께 결과값이 나오더라고. 정말 잘 될까? 너무 궁금해서 소고기 먹으면서 술 한잔하고 테스트를 해봤는데 바로 주의가 뜨더라고. 비접촉 측정이라 관리하기도 편하고 충전도 C타입으로 간편하게. 이거 어때?